วัดเจ็ดยอดพระอารามหลวง ขอเชิญร่วมบุญใหญ่ครั้งประวัติศาสตร์ กับการบูรณะโบราณสถานที่มีอายุเก่าแก่กว่า 500 ปี เป็นวัดที่พระเจ้าติโลกราช กษัตริย์ล้านนาแห่งราชวงศ์มังรายทรงสร้างขึ้น และยังเป็นสถานที่สำคัญในการทำสังคายนาพระไตรปิฎกครั้งที่ 8 ของโลก ซึ่งการบูรณะในครั้งนี้ วัดเจ็ดยอดพระอารามหลวง ร่วมกับสำนักศิลปากรที่ 7 เชียงใหม่ กรมศิลปากร ได้จัดให้มีการบูรณะโบราณสถานทั่วบริเวณวัดกว่า 9 จุด 12 รายการ จึงขอเชิญชวนพุทธศาสนิกชนผู้มีจิตศรัทธาทุกท่าน มาร่วมบุญใหญ่ครั้งประวัติศาสตร์ ซึ่งโอกาสบุญในครั้งนี้ 500 ปี จะมีเพียงครั้งเดียว โดยสามารถร่วมบุญได้ที่บัญชีวัดเจ็ดยอดพระอารามหลวง เพื่อการบูรณะโบราณสถาน เลขที่บัญชี 839 222 7594 839 222 7594 ธนาคารไทยพาณิชย์สาขานิมมานเหมินท์ หรือติดต่อสอบถามเพิ่มเติมได้ที่เฟซบุ๊กวัดเจ็ดยอดพระอารามหลวง โทร 089 261 3849 และ 087 863 0155 กราบนมัสการสวัสดีญาติธรรมทุกท่านเจ้า อย่าลืมนะเจ้า ถ้ามีกำลังเหลือนะเจ้า วัดเจ็ดยอดนะเจ้า มีกำลังบุญที่ต้องการการพัฒนาโบราณสถานนะเจ้า ก็ใผตี้ทำบุญกับวัดเจดีย์หลวงแล้ว ทนายปอก็ขออนุโมทนาบุญตวยนะเจ้า ในโครงการบูรณะโบราณสถานของวัดเจ็ดยอดนะเจ้า บ่ใจ้วัดเจดีย์หลวง วัดเจ็ดยอด ทำได้ละสุดยอดเลยนะเจ้า กำลังบุญนี้ เพราะเป๋นสถานที่ที่เฮาจะต้อง เอาไมค์ขึ้นติดๆ โอเค ขอบพระคุณค่ะพระอาจารย์ พอดีพระอาจารย์มาดูแลเครื่องอิเล็กทรอนิกส์นะเจ้า พระอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุ 104.5 เมกะเฮิรตซ์นะเจ้า ได้โปรดเมตตาดูแลเครื่องอิเล็กทรอนิกส์ทุกอย่างในห้องสถานี ท่านดูแลตั้งแต่เปิดสถานีมาแล้วค่ะ แล้วก็ถึงปัจจุบันนี้ก็ดูแล 24 ชั่วโมงเลยนะเจ้า สถานีนี้โดยพระอาจารย์นะเจ้า แต่ว่าท่านอาจารย์ด็อกเตอร์ไสวนะเจ้า ก็ได้โปรดเมตตา เป็นคนก่อสร้างก่อตั้งตรงนี้ขึ้นมานะเจ้า ก็ตั้งแต่ท่านเป็นครูบาอาจารย์อยู่ใน มจร นะเจ้า แต่ตอนนี้ท่านเกษียณออกไปแล้วนะเจ้า อย่างใดก็เรียนเชิญทุกท่านนะเจ้า บูรณะโบราณสถาน ที่วัดเจ็ดยอดนะเจ้า วัดเจ็ดยอดพระอารามหลวง ขอเชิญร่วมบุญใหญ่ครั้งประวัติศาสตร์ กับการบูรณะโบราณสถานที่มีอายุเก่าแก่กว่า 500 ปี เป็นวัดที่พระเจ้าติโลกราช กษัตริย์ล้านนาแห่งราชวงศ์มังรายทรงสร้างขึ้น และยังเป็นสถานที่สำคัญในการทำสังคายนาพระไตรปิฎกครั้งที่ 8 ของโลก ซึ่งการบูรณะในครั้งนี้ วัดเจ็ดยอดพระอารามหลวง ร่วมกับสำนักศิลปากรที่ 7 เชียงใหม่ กรมศิลปากร ได้จัดให้มีการบูรณะโบราณสถานทั่วบริเวณวัดกว่า 9 จุด 12 รายการ จึงขอเชิญชวนพุทธศาสนิกชนผู้มีจิตศรัทธาทุกท่าน มาร่วมบุญใหญ่ครั้งประวัติศาสตร์ ซึ่งโอกาสบุญในครั้งนี้ 500 ปี จะมีเพียงครั้งเดียว โดยสามารถร่วมบุญได้ที่บัญชีวัดเจ็ดยอดพระอารามหลวง เพื่อการบูรณะโบราณสถาน เลขที่บัญชี 839 222 7594 839 222 7594 ธนาคารไทยพาณิชย์สาขานิมมานเหมินท์ หรือติดต่อสอบถามเพิ่มเติมได้ที่เฟซบุ๊กวัดเจ็ดยอดพระอารามหลวง โทร โทร 089-261-3849 และ 087-863-0155 เจ้า วัดเจ็ดยอดนะเจ้า อยู่บนถนนซุปเปอร์ไฮเวย์เจียงใหม่ลำปางนะเจ้า ตำบลจ๊างเผือก อำเภอเมืองเจียงใหม่นะเจ้า เป๋นพระอารามหลวงชั้นตรีชนิดสามัญนะเจ้า นิกายเถรวาทหรือมหานิกายนะเจ้า ท่านเจ้าคณะจังหวัดนะเจ้า ทรงเป๋นเจ้าอาวาส เอ้ย ก็เป๋นเจ้าอาวาสนะเจ้า บ่ใจ้ทรงนะเจ้า อู้ผิด วัดเจ็ดยอดนี้เป๋นโบราณสถานประกาศในราชกิจจานุเบกษาเล่ม 52 นะเจ้า เมื่อวันตี้ 8 มีนา สองสี่ เต้าใดเอ่ย 2478 หรือ 2487 2478 เจ้า ก็พร้อมกับวัดหลายแห่งในเจียงใหม่นะเจ้า ตี้ประกาศเป๋นโบราณสถานตั้งแต่ปี๋ พ.ศ. 2478 แล้วนะเจ้า ก็เป๋นวัดในราชวงศ์มังรายนะเจ้า สร้างปี๋ 1998 บ่ใจ้ ค.ศ. นะเจ้า พ.ศ. พ.ศ. 1998 สร้างด้วยศิลาแลง ประดับด้วยลวดลายปูนปั้น เลียนแบบมหาโพธิ์วิหารประเทศอินเดียนะเจ้า ตรงนี้ก็ เรียนเชิญทุกคนนะเจ้า ได้เป๋นบุญตี้สืบสานสร้างนะเจ้า สร้าง บูรณะนะเจ้า บูรณะสถานที่ประวัติศาสตร์ให้มีอายุต่อไปนะเจ้า แล้วถ้าใครกำลังบุญเหลือเน่อเจ้า หรือกำลังบุญมากมายนะเจ้า เรียนเชิญนะเจ้า ตี้วัดนันทาราม ตำบลหายยา อำเภอเมือง จังหวัดเจียงใหม่ ตอนนี้กำลังบูรณะวิหารนะเจ้า ตี้หลังคาวิหารมันฮั่วนะเจ้า น้ำฝนย้อยแมะๆ เวลาใครไปนั่งปฏิบัติธรรมหรือนอนปฏิบัติธรรมอะนะ เนี่ย โอ้ ทนายปอหยังไปนอนปฏิบัติธรรม พอดีวันศีล วันโกน วันพระนะเจ้า ทนายปอเกยขึ้นไปนอนบนวิหาร เพราะว่านักศีลนักบุญผู้เฒ่าผู้แก่สองรุ่นนะเจ้า ทนายปอเข้าไปอยู่ตั้งแต่ปี๋ 2546 มั้ง ก็ 10 กว่าปี๋มาแล้วเนาะ ทนายปอเข้าไปปฏิบัติครั้งแรก โอ้ คุณยายเปิ้นถาม ลูกใผแน่ ลูกใผหลานใผ เนี่ย อายุน้อยอยู่ยังมาเข้าวัด ส่วนทีแรกตี้บ้านทนายปอเปิ้นก็งงๆ ไปหยังวัด อายุยังน้อยอยู่เหมือนกั๋น ไปหยังอะลูก ก็ไปเป๋นปกติ เฮาจะได้เป๋นคนปกติ เปิ้นว่าเฮาผิดปกติอี้เนาะ เฮาก็จะได้เป๋นคนปกติ เพราะว่าใครไปปฏิบัติก็ต้องมีก๋านฮับศีล ฮับศีลมันก็ตึงอดบ่ได้ตี้จะปฏิบัติต๋ามศีลนะเจ้า เมื่ออดบ่ได้ตี้จะปฏิบัติต๋ามศีล ศีลมันก็ก่อเกิดในจิตนะเจ้า เป๋นปกติ บ่เป๋นคนผิดปกตินะเจ้า เพราะว่าทุกวันนี้คนผิดปกติเริ่มมีนักแล้วนะเจ้า แม้แต่อยู่ในชุดข้าราชการ อย่างตี้ข่าวโด่งดังกั๋นมานะเจ้า เหมือนเป๋นนิยายเลยนะเจ้า เหมือนพระเอกโด่งดังในจังหวัดนครสวรรค์นะเจ้า เปิ้นได้กระทำโดยลุแก่โทสะเพื่อปฏิบัติหน้าที่นะเจ้า ก็เลยเม็กเอาข้อมูลนะเจ้า ตี้กระบวนก๋าน ก๋านเม็กเอาข้อมูลตี้บ่ถูกต้อง บ่ถูก บ่ควรนะเจ้า เปิ้นฮ้องว่ากระบวนก๋านหื้อได้ข้อเท็จจริงนะ ในก๋านกระทำความผิดเป๋นกระบวนก๋านตี้ได้มาโดยไม่ชอบด้วยกฎหมายนะเจ้า กระบวนการนี้ศาลไม่รับ ฟังเป๋นพยานหลักฐานในชั้นสืบพยานนะ นี่คือกำอู้ภาษากฎหมายนะเจ้า แต่ทนายปอพยายามจะนึกหื้อมันเป๋นภาษาจาวบ้านเพื่อหื้อหมู่เฮาได้เข้าใจ๋นะเจ้า จะได้เล่าเป๋นเรื่องเป๋นราวนะเจ้า หื้อคนฮู้กั๋น ขออนุญาตอู้นักหน่อยนะเจ้า อู้น้อยไปก็บ่ได้อธิบาย อู้นักก็คือพยายามจะอธิบายแล้ว แต่ทุกคนไม่รับฟัง ทุกคนบอกว่า เฮ้ย อย่าไปฟังมัน อู้นักหน่อย รำคาญ นั่น บ่ถูกใจ๋ แม้แต่เรื่องอะหยังก็ตึง คนถ้าบ่ชอบนะเจ้า ผิดก็ยังผิดนะเจ้า ถูกก็ยังผิดนะเจ้า แต่ถ้าชอบใจ๋นี่นะเจ้า ผิดน้อยเดียวก็ยังถูก ผิดนักก็ยังถูก ถูกก็ถูก เออ เนาะ ตลกดีเนาะ ทนายปอยังงงเลย แต่ก่อนนี่ทนายปอต๋ามใจ๋คนหมด จะเอาหยังเอาเลย ต๋ามสบาย บ่ว่า พริกกะปิ เกลือ ปลาฮ้า น้ำป๋า น้ำตาล สตังค์ เสื้อผ้ากะ เนาะ ทองเอ๋ย โอ้ มันแจกตังค์ ทนายปอบ่ได้แจกตังค์เจ้า ทนายปอมีตังค์เงินเดือน 8,000 แล้วอยากทำบุญก็เลยแลกสตังค์หนึ่งริม แต่บ่ใจ้ริมใบปันนะเจ้า เพราะก๋ำลังบุญของทนายบ่ปอ ทนายปอมีก๋ำลังบุญแค่ใบซาว ก็เลยแลกริมหนึ่ง 2,000 ใบซาว เดินต๋ามวัดนะเจ้า ตระเวนทำบุญ เวนทำบุญ เวน เวนนะเจ้า จิตของคนมันตก เปิ้นก็เลยเวนตานใส่จิตเฮาว่า เออ มันแจกตังค์ ทนายปอบ่ได้แจกตังค์เจ้า ทนายปอไปทำบุญเจ้า ทำบุญต๋ามก๋ำลังของพลังบุญตี้พอจะมี เผื่อว่าวันหน้ามีอะหยังเกิดขึ้น ก๋ำลังบุญนั้นจะได้เสริมสร้างบ่หื้อหายนะนะเจ้า อย่างสภาพโควิดนี้ หลายคนนะเจ้า อาชีพตี้มีบ่สามารถทำต่อได้ แต่ทนายปอยังมีช่องทางทำมาหากิ๋นต่อไปเรื่อยๆ นะเจ้า บุญจะหมดสตังค์ก็มา สตังค์จะหมดบุญก็เสริม เอา ทนายปอก็สาธุ ขอหื้อบุญนี้ปกห่มรักษา บิดามารดานะเจ้า หลานเอ๋ยนะเจ้า ใครตี้สิ้นบุญไปแล้วก็ขอหื้อปัตตานุโมทนาบุญนะเจ้า เพราะว่าจะได้มาเสริมสร้างปัญญาให้ทุกคนมีพลังธรรม ให้เป็นคนปกติในศีลนะเจ้า เพราะฉะนั้นอย่าลืมนะเจ้า ออกไปไหนก่อนจะไปทำงาน หื้อน้อมจิตรับศีลนะเจ้าเนาะ ก่อนจะน้อมจิตรับศีลอย่าลืมนอบน้อมต่อองค์พระศาสดาของเฮานะเจ้า ท่านจะได้คุ้มครองห่มรักษาเฮา เพิ่มคูณทวีนะเจ้า ตรงนี้ เพราะฉะนั้นช่วงนี้โควิด อย่าลืม โควิดในนิมิตของพระพุทธศาสนา จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน PM เป็นพิษ โควิดเป็นภัย ใส่ใจสุขภาพ วันนี้เสนอตอน 7 ขั้นตอนล้างมือป้องกันโควิด-19 ช้าง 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 น้องเคยเห็นช้างหรือเปล่า ร้องเพลงนี้สองรอบพร้อมกับ 7 ขั้นตอนการล้างมือ ป้องกันโควิด-19 เริ่มกันเลยนะคะ 1. ฝ่ามือถูฝ่ามือ 2. ฝ่ามือถูหลังมือ 3. ประกบฝ่ามือถูซอกนิ้ว เอา 4. ฝ่ามือขัดหลังนิ้ว 5. ถูนิ้วโป้ง 6. ขัดฝ่ามือด้วยปลายนิ้ว 7. ถูรอบข้อมือ 7 ขั้นตอนง่ายๆ เริ่มวินาทีนี้ปลอดภัยอย่างแน่นอน สนับสนุนโดยสำนักงานสาธารณสุขจังหวัดเชียงใหม่ ร่วมกับชมรมผู้ประกอบการวิทยุกระจายเสียงเชียงใหม่ เจ้า ต้องขอขอบคุณเจ้า ชมรมผู้ประกอบการวิทยุกระจายเสียงจังหวัดเชียงใหม่นะเจ้า พร้อมกับสาธารณสุขเปิ้นได้ทำคลิปขั้นตอนล้างมือป้องกันโควิดหื้อหมู่เฮานะเจ้า ตรงนี้ต้องขอบคุณเป็นอย่างยิ่ง ตะกี้บอกว่า วัดเจ็ดยอดนะเจ้า เป๋นวัดพระอารามหลวงชั้นตรี และพระอารามหลวงหมายถึงอะหยังนะเจ้า วัดพระอารามหลวง ถ้าไหนปอก็บ่ฮู้ เฮามาฮู้กั๋นไปพร้อมกั๋นนะเจ้า พระอารามหลวง หรือวัดหลวง คือวัดที่พระมหากษัตริย์นะเจ้า หรือพระบรมวงศานุวงศ์ทรงสร้าง หรือทรงบูรณะนะเจ้า ปฏิสังขรณ์ หรือมีผู้สร้างนอบน้อมเกล้าน้อมกระหม่อมถวายเป๋นวัดหลวงนะเจ้า และวัดราษฎรสร้างนะเจ้า หรือบูรณะปฏิสังขรณ์แล้ว แล้วทรงกรุณาโปรดเกล้านะเจ้า หื้อเข้าจำนวนในบัญชีเป๋นพระอารามหลวงนั่นเองนะเจ้า สมัยแต่ก่อนนะเจ้า บ่มีก๋านแบ่งแยกนะเจ้า พระอารามหลวงว่าชั้นเอก ชั้นโท ชั้นตรีนะเจ้า มีแต่ก๋านแบ่งพระอารามหลวงเป๋นรายขั้นต๋ามความรู้สึก หรืออาศัยก๋านคาดเดาต๋ามสถานการณ์นะเจ้า ดูจากก๋านพระราชทานเตียนพรรษาขี้ผึ้งหรือไม้เล่มเดียวหรือมากกว่านั้นนะเจ้า ดูจากบรรดาศักดิ์ที่พระราชทานแก่เจ้าพนักงานผู้คุมแลกข้าพระนะเจ้า เป็นต้นนะเจ้า ดังนั้นกระทรวงธรรมการร่วมกับกระทรวงพระคลังมหาสมบัติ กระทรวงสมัยแต่เก่า จื้อเปิ้นน่าฮักเนาะ กระทรวงธรรมการ กระทรวงพระคลังสมบัติ ได้จัดระเบียบพระอารามหลวงนะเจ้า เพื่อประมาณค่าบำรุงวัด หลักจากฤกษ์เลขวัด แต่บ่ได้นำมาใจ๊เป๋นเกณฑ์ในก๋านจัดระเบียบพระอารามหลวงนะเจ้า ดังนั้นในปี๋ พ.ศ. 2458 พระบาทสมเด็จพระมงกุฎเกล้าเจ้าอยู่หัว ทรงนะเจ้า พระกรุณาโปรดเกล้านะเจ้า หื้อมีก๋านจัดระเบียบพระอารามหลวงขึ้นเป๋นระบบตั้งแต่นั้นมานะเจ้า โดยในครั้งนั้นนะเจ้า วัดตี้จัดว่าเป๋นพระอารามหลวงคือวัดอันสมเด็จพระเจ้าแผ่นดิน สมเด็จพระราชินี สมเด็จพระยุพราชทรงสร้างนะเจ้า ทรงปฏิสังขรณ์เป๋นส่วนพระองค์ หรือทรงในนามท่านผู้อื่นนะเจ้า และพระอารามหลวงอันพระบรม และนะเจ้า และอารามอันพระบรมวงศ์และข้าทูลละอองธุลีพระบาทผู้ใหญ่สร้างปฏิสังขรณ์ทรงรับไว้ในความบำรุงของแผ่นดิน หลังจากนั้นก็มีหมายรวมถึงวัดราษฎรที่เจ้าบ้านสร้างนะเจ้า หรือปฏิสังขรณ์ แล้วพิจารณาเห็นสมควรยกเป๋นพิเศษก็ทรงรับไว้เป๋นพระอารามหลวงนะเจ้า ต่อมาเปิ้นมีก๋านแบ่งพระอารามหลวง แบ่งต๋ามลำดับชั้นของพระอารามหลวง เริ่มสมัยในรัชกาลพระบาทสมเด็จพระมงกุฎเกล้าเจ้าอยู่หัวเมื่อ พ.ศ. 2458 โปรดเกล้านะเจ้า ทรงพระกรุณาโปรดเกล้าหื้อจัดระเบียบ แบ่งจั๊นพระอารามหลวงออกเป๋นสามจั๊น แต่ละจั๊นยังแยกระดับออกไปอีกหลายระดับ โดยมีสร้อยต่อท้ายจื้อวัดต๋ามฐานะนะเจ้า พระอารามหลวงจั๊นเอกนะเจ้า วัดที่มีเจดีย์สถานบรรจุนะเจ้า พระบรมอัฐิ หรือเป๋นวัดที่มีเกียรติสูงมีสามชนิดคือ ราชวรมหาวิหารนะเจ้า อันแรก อันที่สองก็คือ ราชวรวิหารนะเจ้า อันที่สามของพระอารามหลวงจั๊นเอกก็คือ วรมหาวิหาร เพราะฉะนั้นพระอารามหลวงจั๊นเอกมีสามจั๊นนะเจ้า พระอารามหลวงจั๊นเอกราชวรมหาวิหาร พระอารามหลวงจั๊นเอกราชวรวิหาร พระอารามหลวงจั๊นเอกวรมหาวิหารนะเจ้า ลำดับของจั๊นเอกมีสามจั๊น แล้วลำดับของพระอารามหลวงจั๊นโทล่ะ มีกี่จั๊น มีสี่จั๊นเจ้า วัดตี้มีเจดียสถานสำคัญสี่ชนิดคือ พระอารามหลวงจั๊นโทราชวรมหาวิหารนะเจ้า พระอารามหลวงจั๊นโทราชวรวิหาร พระอารามหลวงจั๊นโทวรมหาวิหาร พระอารามหลวงจั๊นโทวรวิหารนะเจ้า แน่ ทนายปอก็เพิ่งคิดค้นได้เข้าใจ๋นะเจ้า แต่ก่อนก็ยังงงๆ เออ งงๆ งงๆ นะเจ้า งงๆ งงๆ อ่ะ ว่ากั๋นไปนะเจ้า จั๊นสามนะเจ้า พระอารามหลวงจั๊นตรี ได้แก่วัดประจ๋ำหัวเมืองนะเจ้า หรือวัดตี้มีความสำคัญจั๊นรอง มีลำดับกี่ระดับนะเจ้า พระอารามหลวงจั๊นตรีมีสามระดับนะเจ้า ราชวรวิหาร พระอารามหลวงจั๊นตรีราชวรวิหารนะเจ้า พระอารามหลวงจั๊นตรีวรวิหาร วรวิหารนะเจ้า มีราชเติมหน้าวรวิหารเป๋นอันตี้นึ่งนะเจ้า ถ้าวรวิหารเป๋นอันตี้สอง อันตี้สามคือพระอารามหลวงจั๊นตรีสามัญนะเจ้า บ่มีสร้อยต่อท้าย ส่วนใหญ่จะต่อท้ายว่าพระอารามหลวงไว้บ่ดายนะเจ้า ตรงนี้ ต๋ามลำดับ เพราะฉะนั้นก๋ำลังบุญของเฮามีต๋ามลำดับของบุญนะเจ้า วรรณะย่อมมีนะเจ้า วรรณะบ่มีบ่ได้ เป๋นไปบ่ได้นะเจ้า องค์ฌานก็คือวรรณะของคนตี้ปฏิบัติธรรมนะเจ้า คนทำงานก็มีวรรณะของคนลูกน้อง หัวหน้า ผู้จัดการ ผู้อำนวยการนะเจ้า เพราะฉะนั้นก๋านไม่แบ่งชั้นวรรณะไม่เป๋นไปไม่ได้นะเจ้า เพราะฉะนั้นก๋านตี้เปิ้นแยกนะเจ้า แยกห้องทำงาน นั่นก็คือวรรณะในก๋านทำงานนะเจ้า เพื่อตี้เราจะได้เข้าใจ๋ว่าลักษณะงาน ฐานะงานของเราอยู่ในบังคับบัญชาของใคร ฟังการบริหารของใครนั่นเองนะเจ้า เพื่อตี้ผู้มาติดต่องานจะได้ อ้อ ถ้าอยากติดต่อเรื่องนี้ก็ไปห้องนี้ อยากติดต่อเรื่องนี้ก็ไปห้องนี้ เหมือนกั๋นนะเจ้า สถานที่ราชการก็จะมีโต๊ะทำงานในแต่ละมุม นั่นคือวรรณะฐานะ กรอบงานของแต่ละท่านนะเจ้า ส่วนราชการนะเจ้า กรอบงานของแต่ละท่าน มีระเบียบของกฎหมายออกมากำกับนะเจ้า เพราะฉะนั้นทำอะไรจะต้องอ่านให้ละเอียดก่อนนะเจ้า ตรงนี้วรรณะของงานไม่มีชั้นวรรณะไม่ได้นะเจ้า เพราะฉะนั้นเหมือนตี้เราทำงานไปก็เกิดวรรณะขึ้นมา ผู้เชี่ยวชาญนะเจ้า ผู้ชำนาญการนะเจ้า ทำใหม่ๆ ก็ไม่รู้เรื่อง โง่ๆ งงๆ กั๋นไปนะเจ้า เพราะฉะนั้นใครโง่ก่อน คนนั้นจะฉลาดก่อนนะเจ้า ใครโง่ทีหลัง คนนั้นก็ฉลาดทีหลัง อ้าว ว่าต๋ามสถานการณ์นะเจ้า วัดนะเจ้า วัดพระอารามหลวงในเจียงใหม่นะเจ้า พระอารามหลวงจั๊นเอกในเจียงใหม่ มีอะหยังพ่องนะเจ้า เหมือนจะเห็น แต่ไม่เห็นนะเจ้า พระอารามหลวงในเจียงใหม่ต๋อนนี้ก็ชั้นตรีก็วัดเจ็ดยอดนะเจ้า อย่าลืมนะเจ้า มีก๋ำลังบุญเหลือ วัดเจ็ดยอดเฮาก๋ำลังบูรณะโบราณสถานกั๋นอยู่นะเจ้า หลายจุดตี้จดเป๋นโบราณสถาน เพราะฉะนั้นเวลาบูรณะแล้วนะเจ้า เปิ้นจะมาเอาอิฐมอญหรือลักษณะอะหยังสิ่งต่างๆ ในตรงนั้นออกมา ต้องหื้อนะเจ้า นักโบราณคดี หรือว่าเจ้าหน้าที่ตี้เกี่ยวกับโบราณสถานเปิ้นไปจัดก๋านนะเจ้า ไปดูแล ทนายปอก็ความรู้ความเชี่ยวชาญชำนาญงานในเรื่องโบราณสถานยังมีน้อยนะเจ้า ต้องค้นปะกะตืนอีกเยอะเลยนะเจ้า อันนี้เป๋นปะกะตืนในวิกิพีเดียนะเจ้า สารานุกรมเสรี มีคนเข้าไปบันทึกไว้บนโลกออนไลน์นะเจ้า ตรงนี้ทนายปอก็ พอดีมันข้อมูลมันก็พ้องกับคลิปของวัดเจดีย์หลวงตี้เปิ้นเอามาเปิดหื้อเฮาฟังนะเจ้า เพราะฉะนั้นก๋ำลังบุญแต่ละอย่างนะเจ้า เก็บไว้เป๋นพลังใจ๋หื้อจิตใจ๋สว่างในธรรมได้นะเจ้า เทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ เจ้า ใจ๊ดอกบัวบูชาสัมมาสัมพุทธองค์นะเจ้า เป๋นนิมิตของพระพุทธศาสนาตี้เฮาจะทำหื้อนิมิตนั้นมาคุ้มครองจิตเฮาป๊นภัยจากโควิดนะเจ้า ชีวิตเฮานี้น้อยนักนะเจ้า แต่สำคัญมากนะเจ้า ถ้าท่านให้ความสำคัญกับชีวิตของท่านนะเจ้า ท่านลองนะเจ้า สมถกรรมฐานพุทโธนะเจ้า สำหรับพุทธมามกะทั้งหลายนะเจ้า ง่ายมากเลยนะเจ้า เข้าพุทออกโธนะเจ้า หายใจ คือลมหายใจเข้ารู้ว่าพุทนะเจ้า ลมหายใจออกรู้ว่าโธนะเจ้า สัมผัสตี้ปลายจมูกนะเจ้า ลมสัมผัสปลายจมูกก็พุทนะเจ้า ลมสัมผัสปลายจมูกก็ออกนะเจ้า ลมหายใจเข้า ลมหายใจออกนะเจ้า ทนายปอชักสับสนนะเจ้า แต่ถ้าจะสำคัญยิ่งขึ้นนะเจ้า ชีวิตตี้สำคัญยิ่งขึ้นก็คือวิปัสสนากรรมฐานนะเจ้า เรียนรู้เบื้องต้นกั๋นไปนะเจ้า ถ้าใครชำนาญก๋าน ก็ต้องไปหาครูบาอาจ๋ารย์นะเจ้า ตี้ปฏิบัติมานาน ท่านจะรู้วิธีการวิปัสสนาตี้ทำให้เกิดองค์ฌานนะเจ้า ความชำนาญตี้จะเข้าฌานระดับต่างๆ นะเจ้า ออกฌานในระดับต่างๆ ทนายปอยังบ่จ้างเต๊อะเจ้า เวอร์นะเจ้า เข้าฌานเสร็จเจออะหยังตี้เทวดามันบอกมา ทนายปอเวอร์ บ่กล้าเข้าแหมเลยนะเจ้า ฌานไหนก็ตกหล่น วูบ เกือบจะลงนรกไปแล้วนะเจ้า แต่บุญยังฮักษานะเจ้า ไอ้ประเภทแจกตังค์ทั้งหลายก็ก๋ายเป๋นบุญตี้กลับมาฮักษาเฮานะเจ้า ไล่ทำบุญหลายๆ วัดนะเจ้า ความตี้อยากหื้อกำลังบุญนั้นเสริมบารมี แต่ก๋ายเป๋นว่าทำเกินฐานะตั๋วเองนะเจ้า มันบ่ใจ้จ้างกิ๋นจ้างใจ๊สักกำนะเจ้า ก็ว่ากั๋นไปนะเจ้า ชีวิตนี้น้อยนักนะเจ้า แต่สำคัญนักนะเจ้า เป๋นธรรมะเพื่อถวายความอาลัยนะเจ้า องค์สมเด็จสังฆราช สมเด็จพระญาณสังวรนะเจ้า เป๋นคีตธรรมตี้เปิ้นแต่งไว้เพื่อไว้อาลัยและน้อมส่งเสด็จสู่พระนฤพานนะเจ้า ในการสิ้นชนม์ของเจ้าพระคุณสมเด็จพระญาณสังวร สมเด็จพระสังฆราชสกลมหาสังฆปรินายกองค์ตี้ 19 นะเจ้า เจ้า สถิตไว้ในรอยธรรม องค์สมเด็จพระญาณสังวรนะเจ้า น้อมรำลึกในเมตตาบารมีขององค์สมเด็จนะเจ้า แล้วนะเจ้า ไม่กี่วันตี้ผ่านมานะเจ้า ต้องกราบมุทิตาจิตนะเจ้า ขออนุโมทนาบุญกับลูกศิษย์ลูกหาขององค์สมเด็จมหารัชมังคลาจารย์นะเจ้า ได้ถวายมุทิตาจิตอายุวัฒนมหามงคล 96 ปี๋ วันพฤหัสบดีตี้ 26 นะเจ้า สิงหาคม 2564 เป๋นวันนะเจ้า บ่ใจ้วัง เอ๊ะ ทนายปอนี่อย่างใด วันมงคลฤกษ์นะเจ้า สมเด็จพระมหารัชมังคลาจารย์ มีอายุครบรอบ 96 ปี๋ แหม 4 ปี๋ 100 ปี๋นะเจ้า เหล่าศิษย์ผู้ใกล้ชิดและผู้เลื่อมใสนะเจ้า ได้ร่วมมุทิตาจิตฉลองอายุวัฒนมงคลเป๋นประจ๋ำทุกปี๋นะเจ้า ทุกปี๋ถ้าหลวงปู่ทองอยู่นะเจ้า ทนายปอก็จะได้เห็นลูกศิษย์ลูกหาหลายท่านติดต๋ามหลวงปู่ทองไปมุทิตาจิตนะเจ้า สมเด็จพระรัชมังคลาจารย์นะเจ้า รับตรงไหนเอ่ย โทรเข้ามาผิดหรือเปล่า แหม นามเดิมขององค์สมเด็จพระมหารัชมังคลาจารย์นะเจ้า สมเด็จช่วง วรปุญโญนะเจ้า ท่านทรงบวชมาได้ 76 พรรษานะเจ้า ดำรงตำแหน่งที่ปรึกษามหาเถรสมาคม วัดปากน้ำ เขตภาษีเจริญนะเจ้า ตี้กรุงเทพฯ บ้านเดิมอยู่ตี้ราชาเทวะ บางพลี สมุทรปราการนะเจ้า เป๋นลูกบ่าวคนตี้สองในจ๋ำนวนปี้น้องสี่คนของป้อมิ่งและแม่สำเภา สุดประเสริฐนะเจ้า ขณะตี้องค์สมเด็จน้อยๆ นะเจ้า อายุ 7 ขวบนะเจ้า ป้อมิ่งได้ถึงแก่กรรมนะเจ้า ญาติจึงได้หื้อองค์สมเด็จพระมหารัชมังคลาจารย์บวชนะเจ้า เพื่อบวชหน้าไฟต๋ามประเพณีของคนไทยเฮา พร้อมกับอ้ายบ่าวเปิ้น หลังเสร็จสิ้นพิธีกรรมทางศาสนาแล้ว หลังเสร็จสิ้นพิธีกรรมทางศาสนาแล้วนะเจ้า ก็ได้ลาสิกขา ขอสุมาอภัย ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติเชื้อไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยเพลงล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครข่มขี สละเมืองทุกอย่างเป็นของตัวเอง พระประเทศชาติไทยก็เวมีชัยชโย ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์